فرش التراب. ކާފަރުންގެ ފުރާނަ ނެގޭ ހިނދު. يضمني. ކާފަރުންނާ އަދި މުސްލިމުންގެ ތެރެއިން ވެސް ފާސިޤު ފާޖިރު ޢަމަލުކޮށް އުޅުނު މީހުންގެ ފުރާނަ ހަށިގަނޑާ ވަކިވާ ހިނދު ކަންތައް ވެގެން ދާނެ ގޮތް ބަޔާންކޮށްދެއްވަމުން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، وإن العبد الكافر، އަދި ﷲ އަށް ކާފިރުވެފައިވާ މީހާ، ބައެއް ރިވާޔަތްތަކުގަ އައިސްފައިވޭ، وإن العبد الفاجر، ފާސިޤު ފާޖިރު ޢަމަލުކޮށް އުޅުނު މީހާ، إذا كان في انقطاع من الدنيا وإقبال من الآخرة، އެބައިމީހުން ދުނިޔޭގެ ޙަޔާތާ އަލްވަދާޢު ކިޔާ، އާޚިރަތުގެ ޙަޔާތާ ކުރިމަތިލާފި ކަމުގަ ވާނަމަ، نزل إليه من السماء ملائكة، އޭނާގެ ގާތަށް އުޑުން މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަންނަވާނެ. سود الوجوه، މަލާއިކަތް ބޭކަލުންގެ މޫނުފުޅުތައް ކަޅުވެގެން ވާނެ. فيجلسون منه مد البصر، ކޮޅުން އެއްކޮޅަށް ފެންނަ ހިސާބަށް އިށީނދެ ވަޑައިގެން އެ މަލާއިކަތް ބޭކަލުން ތިއްބަވާނެ. ثم يجيء ملك الموت حتى يجلس عند رأسه فيقول، ދެން އެއަށްފަހު މަލަކުލް މައުތު ވަޑައިގެން އޭނާގެ ބޮލުގެ ކައިރީގަ އިށީނދެ ވަޑައިގަތުމަށްފަހު ވިދާޅުވާނެ، أيتها النفس الخبيثة، އޭ ނުބައިވެގެންވާ ފުރާނަޔާއޭ، اخرجي إلى سخط من الله وغضب، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ އެކަލާނގެ ޢަޛާބަށް ދާން ނުކުންނާށޭ. އޭނާއަކީ ދުނިޔޭގަ ކިތަންމެ އާރާ ބާރު އޮތް މީހެއް ކަމުގަ ވިޔަސް، ކިތަންމެ ވަރުގަދަ ވެރިކަމެއް އޭނާގެ އަތުގަ އޮތްކަމުގަ ވިޔަސް، އެ ވަގުތު ޖެހުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދިޔުން ފިޔަވާ އެހެން އެއްވެސް ގޮތެއް އޭނާއަކަށް ނޯންނާނެ. ރުހުނު ކަމުގަ ވިޔަސް، ނުރުހުނު ކަމުގަ ވިޔަސް، އެކަލާނގެ ޙަޟްރަތަށް ދާން ޖެހޭނެ. قال فتفرق في جسده. ޙަދީޘް ކުރައްވަނީ، އެހިނދު އެ ފުރާނަ އޭނާގެ ހަށިގަނޑުގެ ތެރޭގަ އެކި ކޮޅުކޮޅަށް ދުއްވައިގަންނާނެ. فينتزعها كما ينتزع السفود من الصوف المبلول. އެހިނދު ތެމިފައިވާ ކަފަގަނޑަކުން ނުވަތަ ކެހެރިގަނޑަކުން ކަށިފައްޗެއް ދަމާ ނެރޭ ފަދައިން، މަލާއިކަތް ބޭކަލުން އޭނާގެ ފުރާނަ ހަށިގަނޑުގެ ނާރުތަކުން ވީދާ ދަމާ ނެރުއްވާނެ. އެއަށްފަހު ނަރަކައިގެ ކަފުނަށް އެ ފުރާނަ ލެވި، މައްޗަށް އެ ފުރާނަ އުފުލޭނެ. އެހެން ނަމަވެސް، އެ ފުރާނަޔަށްޓަކާ އުޑުގެ ދޮރުކޮޅުތަކެއް ނުހުޅުވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن الذين كذبوا بآياتنا واستكبروا عنها لا تفتح لهم أبواب السماء. ހަމަ ކަށަވަރުން ތިމަން އިލާހުގެ އާޔަތްތައް ދޮގުކޮށް، ދީނަށް އޮޅެން ބޮޑާވެރިވެގެން މީހުންނަށްޓަކާ، لا تفتح لهم أبواب السماء، އެބައިމީހުންނަށްޓަކާ އުޑުގެ ދޮރުކޮޅުތަކެއް ނުހުޅުވޭނެ. ولا يدخلون الجنة حتى يلج الجمل في سم الخياط. އަދި ތިނޯހުގެ ފަގައިގެ ތެރެއިން ޖަމަލެއް ވަދެއްޖެއުމަށް ދާންދެން އޭނާ ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. وكذلك نجزي المجرمين. އެފަދައިންނޭ ތިމަން އިލާހު މުޖްރިމުންނަށް ޖަޒާ ދެއްވަނީ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ولو ترى إذ يتوفى الذين كفروا الملائكة يضربون وجوههم وأدبارهم وذوقوا عذاب الحريق. މަލާއިކަތް ބޭކަލުން ކާފަރުވި މީހުންގެ ފުރާނަ ހިއްޕަވާ ހިނދު ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަން ނަމައޭ، يضربون وجوههم وأدبارهم. އެވަގުތު އެ ކާފަރުންގެ މޫނުތަކުގައްޔާ ބުރަކަށިތަކުގައި އެ މަލާއިކަތް ބޭކަލުން ތަޅުއްވާނެ. وذوقوا عذاب الحريق. އަދި އެ މަލާއިކަތް ބޭކަލުން ވިދާޅުވާނެ، ތިޔަބައިމީހުން އަނދަ އަނދާ ހުރި އަލިފާނުގެ ޢަޛާބުގެ ރަހަ ލިބިގަންނާށޭ. ذلك بما قدمت أيديكم وأن الله ليس بظلام للعبيد. އެއީ ތިޔަބައިމީހުންގެ އަމިއްލަ އަތްތަކުން ކޮށްފައިވާ ކަންތަކުގެ ނަތީޖާއޭ. އަދި ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުތަކުންނަށް އެއްވެސް ވަރަކަށް އަނިޔާވެރިވެ ވޮޑިގެންވާ އިލާހެއް ނޫނޭ. އާދެ، ﷲ ތަޢާލާއަކީ އެންމެ ޢަދުލުވެރި ފަރާތް. އަދި މީސްތަކުންނަށް އެބައިމީހުންގެ އަމިއްލަ އަތްތަކުން ކުރި މަސައްކަތުގެ ނަތީޖާ ފިޔަވާ އިތުރު އެއްވެސް އެއްޗެއް ނުފެންނާނެ. ވަކިވުމަށްފަހު އަންނަން އޮތް ޙަޔާތް ބާއްޖަވެރިކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، މިއަދު އަޅުގަނޑުމެން މަސައްކަތްކުރަންވީ، މިއަދު އަޅުގަނޑުމެން ކުރި ކަމެއްގެ ނަތީޖާ އެދުވަހުން ފެނިގެން ދާނީ. والرب أدعو مخلصا أنت رجائي، أبغي إلهي جنة.